곳곳에 이어지던 비는 대부분 잦아들었습니다. 현재 전국 하늘에는 구름이 많은 가운데 강원 지역을 중심으로만 약한 비가 이어지고 있는데요. 대기 중에 다량의 수증기와 북서쪽에서 밀려온 찬 공기가 만나며 낮 동안 중부와 전북 곳곳으로는 5mm 안팎의 약한 비나 빗방울이 떨어지는 곳이 있겠습니다. 바람은 여전히 강하게 불고 있습니다. 현재 해안가를 중심으로 강풍특보가 내려진 가운데 초속 20에서 25m의 태풍급의 돌풍이 몰아치겠고요. 그 밖에 전국에서도 초속 15m 안팎의 강풍이 예상됩니다. 오늘 낮 기온인 서울이 17도, 대전 15도, 대구는 19도까지 오르겠습니다. 바다의 물결은 모든 해상에서 거세게 일겠습니다. 날씨 전해드렸습니다. 네, 코로나19 통합 뉴스를 마치겠습니다. 고맙습니다.